位好啊！我係香港仔浸信會白君幼稚園嘅蔣婉儀校長。白君幼稚園係由香港仔浸信會喺1997年創立嘅一所非牟利嘅基督教幼稚園。我哋學校有樓高6層嘅獨立校舍，我哋嘅學校設備都非常之完善㗎噃。我哋有冷氣室內體育館啦，有音樂室，有語言室。亦都有圖書館。除此之外咧，我哋學校咧有戶外嘅種植嘅花園啦，亦都有多元化嘅戶外活動空間，為幼兒提供最理想嘅成長天地。作為基督教嘅學校，本校以同心愛主為教材，透過每週嘅早禱會、聖經故事、唱詩讚美同埋朗讀金句，讓幼兒從小認識天父嘅愛，學習真理與感恩。本年度德育課程更設計咗愛神、愛學習、愛地球同埋愛人等4大主題活動，致力培養幼兒建立自我概念、自尊感以及愛人如己嘅高尚品格。多年嚟，我哋學校都秉持住 EduCare 優質教顧嘅服務承諾。我哋嘅團隊都係由一班專業嘅教育人員所組成嘅，例如有教育心理學家啦，有駐校護士啦，有職業治療師啦，有我哋嘅幼兒教師，亦都有專科嘅中英文教師啦。我哋嘅團隊關注幼兒嘅個別差異，提供安全同埋富有關懷同埋有愛嘅環境，協助每一位幼兒達到全人發展。針對幼兒嘅智能發展，本校引入咗超常大腦開發課程，透過眼球訓練、曼陀羅卡同埋共振音樂，全面提升幼兒嘅記憶力、專注力、觀察力同埋邏輯思維能力。我哋亦會配合單元性嘅評估，以6大嘅兒童發展範疇作為指標，為每一位幼兒開設兒童學習歷程檔案，深入了解並促進幼兒身心發展同埋學習嘅果效。白君幼稚園以兒童為主導作為理念，涵蓋體能與健康、語文、幼兒數學、大自然與生活、藝術與創意、個人與群體等6大範疇，透過多元教學及 STEM 嘅探索課程，我哋嘅英語課程更加係由專科嘅英文老師教授，特別設立咗語境學習。The A is for apple，讓幼兒喺自然氛圍下掌握咗2文3語，擴闊生活經驗。Hello everyone, I'm Joanna, the English teacher at Pak Kwon Kindergarten. Here our immersive approach is all about interaction, which means your children won't just learn the language, they will live it. Here's how our class looks like. We have strong focus on music and movements. We sing and we dance. It's not just about fun, but it's also about learning phonics and action. Moving to the rhythm helps children understand sounds and improve pronunciation. Very good. Another focus is story time and interactive games. We bring stories to life sometimes with role play and games to tell stories interactively. Through this, we introduce new vocabularies in memorable ways. We also have strong emphases on hands-on exploration. Learning isn't just in books. We use Lego and hands-on materials to help children recognize letters and practice early. Can't wait to see your children explore and shine with us. See you in my English class. Bye-bye. 白君幼稚園以基督嘅精神建立關愛校園，務求令兒童喺德、智、體、群、美、靈6大方面都得到均衡嘅發展。香港仔浸信會白君幼稚園啟迪潛能，培育幼兒盡展所長，教養孩童，使他走當行的路，就是到老，他也不偏離。香港仔浸信會辦學嘅初心係以基督精神為根基，建立一個充滿愛同埋關懷嘅校園。多年以嚟，我哋教會同白光幼稚園緊密同行，致力將聖經真理如誠實、勇敢、愛人如己，自然咁融入喺校園生活中。期盼孩子們喺成長初期，能喺天父嘅愛同埋真理裏邊茁壯成長。即使將來面對人生唔同嘅挑戰，內心仍然有指望，
作為靈魂嘅錨，又堅固又牢靠。喺教育路途裏邊咧，我哋白軍幼稚園除咗係傳遞知識同埋訓練小朋友自理嘅能力之外咧，我哋教養我哋嘅幼兒長大之後能夠辨別，以正直嘅心去面對一切。我哋更重視培育每一位孩子，學懂點樣嚟到同神、同人同埋自己建立美好嘅關係，開心並有意義嘅到成長。我哋透過緊密嘅堂校合作，以愛心培育我哋下一代，睇到佢哋長大之後都能夠勇敢咁樣走出去，活出一個豐盛嘅生命，回饋社會，榮神益人。